กั๋นเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกั๋น เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกั๋น ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางวิทยุออนไลน์ของวัดฝายหิน ตางเว็บไซต์ของวัดวังสิงห์คำ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนามาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นเมื่อเจ๊า 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปี้น้องตางเจียงฮายก็ฟังกั๋นยามบ่าค่ำยามคืน ปะกั๋นวันนี้ ยามเจ๊าอากาศสดชื่น ยามสาย ยามบ่าย ยามค่ำก็อาจจะฮ้อน ช่วงนี้ฝนก็ยังปอมีอยู่ บางตี้ก็มีฝนตกโปรยปราย บางตี้ก็ครึ้มๆ แล้วก็อากาศจะอี้ในด้านร่างกายก็เริ่มมีหวัดมีหยังเข้ามาเยือนพ่องเน่อ เจ๊าวันนี้ตุ๊ลุงก็เสียงก็เริ่มจะแหบแห้งไปพ่อง ก็ต้องขอสุมาอภัยกับญาติโยมตังหลายตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของรัตนมณีกุมารมดส้ม ได้ดำเนินเตสน์เตสนามาหื้อเถิงต๋อนตี้ 7 แล้ว วันนี้ก็มาฟังกั๋นต่อ เวลาขณะนี้ 6 โมง 10 กว่านาทีแล้วเน่อ ใผยังบ่ตื่นยังบ่ลุกเตื้อก็ตื่นกั๋นได้ลุกกั๋นได้แล้วเน่อ เป๋นวันทำก๋านทำงานต๋ามปกติ ลุกมาทำภารกิจกิจวัตรส่วนตั๋ว ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า เปิ้นลุกเจ๊าเปิ้นเก็บยอดผัก เปิ้นทำภารกิจก๋านงานกั๋นปะตกปะเสี้ยง ไอ้เฮายังนอนบ่มอยู่ตี้นอน ลุกมาขวายบ่ตันได้กิ๋นเน่อ ทำภารกิจหยังก็บ่ตัน จะไปก๋านไปงานก็เฮ่งฮีบ อันเนี้ยจะมีอุบัติเหตุ จะมีหยังเกิดขึ้น เพราะบ่ปฏิบัติต๋ามเวล่ำเวลา ต๋ามกฎระเบียบ ต๋ามกฎเก๋ณฑ์ บ่ว่าจะเป๋นตังวัดตังวาก็เหมือนกั๋น พระสงฆ์องค์เณรต้องอยู่ปฏิบัติภารกิจกิจวัตรตี้ได้ฮับมอบหมาย กิจของตังวัดตังวา ตังบ้านตังจอง ของใผของมัน ก็ทำกิจของใผของมันไป ในเรื่องราวของรัตนมณีกุมารมดส้มต๋อนตะวา ก็มาเถิงตี้โพธิสัตว์เจ้า ไปแอ่ว ไปหาป้อเสี่ยวเก่าตี้เกยจ้วยเกยเหลือ ไปเยี่ยมไปเยือน พอไปเถิงป้อเสี่ยวก็ โอ้ ดีใจ๋ ทีแรกนะ จะได้ต้อนฮับเปื้อนฝูงเสี่ยวเก่าเสี่ยวเดิม พอไปเถิงไปหันก็นึกจะเลี้ยงข้าวเลี้ยงน้ำต๋ามธรรมเนียม เมื่อมีแขกมาเยี่ยมมาเยือน ก็ขังไก่ไว้ตั๋วนึ่ง เป๋นไก่แม่ กะว่าจะปาดคอไก่แล้วจะฆ่าไก่เลี้ยงจูสู่กั๋น โอ้ ลูกไก่ฮ้องเดือดซ้าว แม่ไก่ก็บ่ฮู้จะเยียะจาใด เพราะฮู้ว่าจะต้องโดนเชือดโดนปาด ก็บอกหื้อลูกตังหลายว่า เออ เมื่อแม่จากไป ก็ขอหื้อเจ้าตังหลายดูแลผ่อกอยกั๋นเน่อ ปี้ก็หื้อผ่อน้อง จะไปคุยไปเขี่ยไปเลื่อย จะไปขึ้นบ้านขึ้นจอง อู้ง่ายๆ ก็คือจะไปฮ้ายน่ะ หื้อดูแลผ่อกอยกั๋นหื้อดี แล้วก็แม่ไก่ยังได้บอกหื้ออยู่ว่า เออ มีคำอยู่ตี้เก๊าหมากหั้นเน่อ ขุมคำอยู่ตี้หั้น เก๊าบ่าจุมปู ตี้ฮิมสวนหั้นน่ะ มีคำอยู่ 700,000 ก้อน เป๋นคำนิกจาติ ในขณะตี้แม่ไก่อู้กับลูกไก่นั้น โพธิสัตว์เจ้าก็ได้ยินหมด แล้วก็อินดู ก็เลยออกปากหื้อกับป้อเสี่ยวสหาย บ่ต้อง ข้าขอซื้อเหียเต๊อะเน่อ ไก่อันนี้ บ่ต้องเอาไปปาดไปหยังอะ ซื้อเอาเป๋นคำบาทนึ่ง ป้อเสี่ยวได้ยินซ้ำโขด กำนี้จากตี้เปื้อนเริ่มจะหมางกั๋นละ ขอซื้อบาทนึ่ง คำบาทก็บ่ขาย เพิ่มขึ้น เพิ่มขึ้น เติมขึ้น เติมขึ้น ก็ยังบ่ขายเตื้อ เรื่องราวตะวาเตศน์มาเถิงตี้นี่เวลาหมด วันนี้มาฟังกั๋นต่อว่า ป้อเสี่ยวจะขายไก่หื้อก่อ แล้วไก่จะเป๋นจาใด จะได้ปลดป่อยกา กาว่าจะโดนเปิ้นปาดคอกา ก็เจิญญาติทานาบุญเฮาเน่อ ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา รัตนมณีกุมารมดส้ม ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าทาดาฟัง ยังรสธรรมเตสนา รัตนมณีกุมารมดส้ม มาลำแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋ภายถ่อมทาดาฟัง ต่อไปปายหน้านี้แลนา ยามเมื่อเจ๊า ป้อเสี่ยวมาขอซื้อก้า ใผย่อมบ่ได้กล่าวว่า จีวิตใผย่อมบ่ใค่ได้ความต๋าย เอาเต๊อะ ข้าจักปั๋นคำหลายเตื่อมหื้อ เป๋นก้าแม่ไก่ปอปาน ขอป่อยมันเต๊อะป้อเสี่ยว ยามนั้นมันมีใจ๋เกี่ยวโดยคำหลาย ตี้พระต๋นบุญภายเตื่อมหื้อ มันก็เร่งป่อยไก่แม่ลูกน้อยกุกุตา แม่ไก่ก็โสมนัสสาจมจื้น ฟั่งไปหาลูกน้อยตัง 10 ก็มีวันนั้นแล เมื่อนั้นพระหน่อเนาโพธิสัตตา ก็มีกำจ๋ากล่าวว่า ดูราไก่แม่กล้าลูกน้อยเหย บัดนี้นาเลย กูก็โผดมึงแล้ว หื้อป๊นจากภัยบาดแบวตังต๋าย อันว่าขุมคำหลายตี้ มึงว่าเป๋นคำแป๋งก้าอยู่ตางใด จุ่งบอกหื้อกูไว บัดเดี่ยวกูจะขุดปั๋นป้อเสี่ยวคนผ่านจะแลนา เมื่อนั้นกุกุตาแม่ไก่ก็ก้มกราบไหว้หน่อโพธิญาณ แล้วก็บอกขายไขก๋านตอบเล่า คำนั้นมีตี้เก๊าอำมากจุมปู พระบุญจูต๋นบุญใหญ่ ฮู้กำไก่ไขขาน เจ้าก็จัดก๋านเอาเสียมลงสู่ใต้ ขุดตี้ไก่เก๊าไม้หมากจุมปู ลองขุดดูสองสามตั้ง ก็หันคำแต๊ดังเหมือนใจ๋ ผิวคำใสวาวาด เป๋นสุวรรณธรรมจาติลิกิวาน เจ้าก็ขนมาปั๋นป้อเสี่ยว โดยใจ๋ข้องเกี่ยวฮักแป๋งปั๋น ขนตึงวันบ่ยาง เต๋มจอดจังก๋างเฮือน เสาหั้นปอเจือน เบี่ยงใจ๊ด้วยได้โดยง่าย คำดีเลยได้เป๋นเศรษฐี ย้อนลูกเสี่ยวอายป้อ ย้ายแย้มต่อโสมนัสสา ลูกป้อเสี่ยวมาผายโผด ได้ประโยชน์ก้อนคำแดง ฮักปั๋นแป๋งเหลือกว่าเก่า ยังลูกเสี่ยวเจ้าโพธิสัตว์หั้นแลนา โส ปรมโพธิสัตโต ส่วนว่าปรมโพธิสัตว์เจ้าก็โลมเล้าแม่ไก่กุกุตาว่าตั้งแต่นี้นาเมื่อหน้า สูอย่าได้ว่าปอกขึ้นมา กั๋วคนปะลาบาใบ้ เอิ้นจับหยับได้ฆ่าเอากิ๋น กั๋วเปิ้นนายิง โดยหมอกนาฏสูจักเมี้ยนจาติมรณามา กูจักเอาสูเมือป่อยป่า ในห้อมห้วยกว่าไกลโคน สูอย่าได้คืนหนปิ๊กปอกหนีจากป่าออกมาเมืองแต๊แลเน่อว่าอั้น เมื่อนั้นพระหน่อแก้วโพธิสัตตาก็อุ้มไก่เข้าสู่ดงนาป่าใหญ่ลวดก๋ายเป๋นไก่เถื่อนตลาบมากาละบัดนี้แลนา โส มหาสัตโต ส่วนอันว่ามหาสัตว์เจ้าต๋นหน่อเนาโพธิญาณ กันว่าป่อยไก่ในดงดานป่าแล้ว พระความผ่านแผ้วก็ปอกคืนมาสู่เกหาป้อเสี่ยว โดยใจ๋ข้องเกี่ยวกล่าวอำลาแล้วก็ไกลกลา เมือสู่ในตี้อยู่ข้าป้อเลี้ยงโอสกี พระบุญมีบรมนาถมานอนกึ๊ดขวาดจิตตกนาการ หันตุ๊กข์ในสงสารยันยุงเสสวานฟุ้งปั่นไปมา ฝูงมนุษย์จาติในโลกตุ๊กข์เศร้าโศกเสวยกรรม เป๋นนิรันดร์ประจ๋ำบ่ขาด คนครองฆราวาสมีมลทิน บ่กึ๊ดเถิงศีลธรรมพระเจ้า หนุ่มแก่เฒ่าหากเหมือนกั๋น จ๋าเบียดเบียนฟันบั่นฆ่าสัตว์ตั๋วนาประดามี เปื้อเอามาเลี้ยงอินทรีย์คาบเน่า ตุ๊กค่ำเจ๊าหงายแลง เป๋นเหตุป่าแหว่งกาดกว้าง ยังต้าตางพระนิพพานา ควรกู้ลีลาหนีกว่าเข้าสู่ป่าไม้ไพรตันทะรงพรหมจรรย์ เสพสร้างในก๋างป่ากว้างดงไพร กึ๊ดแล้วเจ้าก็ลงเฮือนไปเข้าเถื่อน บ่มีใผเป๋นเปื้อนปอสอง ได้ยินนกตังผอง ร่ำร้องสนั่นก้องเนืองนัน เขาจากกั๋นเป๋นหมู่อู้ปากฟู่ เหมือนคนเสียงสับสนจะแจว พระหน่อแก้วรัตนมณี เข้าสู่ดงลีป่าไม้ ไปหันใส่ต้นนิโครธา มีสาขาใหญ่กว้าง เป๋นตี้อ้างละเมาใจ๋ ปาต๋าใบก้านกิ่งงามล้ำยิ่ง นิโครธาเจ้าก็อยู่เมตต๋าภาวนาตี้หั้น เอาเปือกไม้นั้นมาหุ้มห่ออัตตา ก็ขึ้นสู่สาขากิ่งไม้ตี้มีง่าไขว้สุมกั๋น ก็มีหั้นแลนา ตะตะ โพธิสัตโต นิโครธสาขายัง สะถิโต สีละภาวนากัมมัง รักขิตวา หิมะวันตา มหาสกุณา ยะสัตตัง สุตวา อโหสิ สาธะโว ดูราสัปปุริสะตังหลาย สาระนิยายอันนี้จักกล่าวยังข้าเจ้าโพธิญาณผู้มีสมภารยังบ่พร้อมตั้งจิตน้อมภาวนา รัตนมณีโพธิสัตตาต๋นสักสวาทฮักษาศีลบ่ขาดต๋ามกอง บ่หื้อศีลหมองหม่นเศร้า อยู่ตี้เก๊าไม้นิโครธา เอามูลผาลาเลี้ยงใส่กิ๋นลูกไม้และหัวมันนา ได้หลายเดือนวันเลยล่วงเข้า เพราะเปื้อเจ้าอยู่จ๋ำศีล แสวงลูกไม้กิ๋นสอดใส่กั๋นว่าได้แล้ว หากปามา ลางเตื้อก็ได้อำปาม่วงเข้า ลางเตื้อเจ้าก็ได้หมากม่วงคำแดงเต๋มต๋ามแต่เจ้าแสวง ไปรอดหยดหยาดจะหยดหยาดจอดจดเจือ มีลูกเหลือละหล่นต๋ามปื้นต๋นหมู่ลูกค้า มูลผาลามันเผือกอยู่ตั้งเลือกต๋ามใจ๋ หมากเฟืองไฟส้มฝาด หมากนัดหนาดหนุนหยาดใหญ่ยาว หมากโอขาในขาว และหมากเกลี้ยงเจ้าเก็บมาเลี้ยงอินทรีย์ ตังกัตตะ ตังกัตตะหลีกล้วยป่า มีนักแต๊ว่าใหญ่เครือ หมากหาดเจือต้องตื่น มีตังหมากมื่นและหมากสะหมอ ตังหมากกุกและหมากกอก หมากกระตุมออกใหญ่ใหญ่ใหญ่ เจ้าบนผา กิ๋นต่างเข้าตุ๊กค่ำเจ๊า ง่ายแลง กิ๋นแล้วก็จัดแจ๋งขึ้นบนแงบไม้ นั่งตี้มันไขว้สุมกั๋น เสียงนกขันโกดก้อง บินร่อนร้องไปมา นกฮูกกาบินสอดจะอะออดสับสน เหมือนดั่งคนเฮาปาก เจ้าก็หากฮู้กำคน เจ้าตรัสฮู้ได้ยังกำนกใหญ่เหนือดิน ฟังเสียงยินเพราะม่วน ลือเล่าร่วนอบทะลบ ตังงูและกบอึ่งเขียด เสียงออดเอียดอยู่เป๋นจุม เจ้าบุญจุม ฮู้จอดนกซิ่วสอดหากั๋น เสียงเนืองนั้นมีก้อง เหมือนดั่งปาดก้องกองวง อันมีอยู่ในดงป่าไม้ ปางเมื่อหน่อไทยป้ำเป็งธรรม เจ้าก็ได้ยินกำหนูและกำก้าง กำแมงว้างและนางนี ตังกำหมีและเสือป่า ตังหลายหมากบาและเสือเหลือง ตังเสียงเยืองและหมาจิ้งจอก งูเหลือมและวอกกวางฟาน จูปูนจมบานมวล มัวม่วนสนุกเล้าล้วนเหลือหลาย กำเบ้อหลายบินโสนสอด บินเกี้ยวกอดสุดกั๋นทาง สูดกั๋นทางสกุลดังนกป่า บินสอดลาเสยไกล พระบุญภายลือเลิศฟ้า ก็นั่งอยู่แง่ไม้นิโครธา จ๋ำศีลภาวนาบ่เศร้า ตุ๊กค่ำเจ๊าเอาบุญ ก็มีวันนั้นแหละนา ตะตาปาราณสียัง เอโกราชาสัตตะจะทิ ต๋า ในกาละเมื่อนั้นไส้ มีพญาใหญ่ในเมืองปาราณสี พรหมทัตมีจื้อไว้เป๋นเจ้าใหญ่ครองปารา ทรงเตจาอำนาจเมืองต๊าวราชปาราณสีใหญ่กว้างดี ใจ้จ๊ามีคนนับกว่าแสนป๋าย หาเฮือนยายซ้อนถี่เต๋มตุ๊กตี้ตุ๊กตาง ป้อแม่ไก่ก๋างปีกอ้าบินสอดลาเถิงกั๋น ผาสาทสุวรรณงามเหลื่อมส่อง หันยอดซ่องเปิงเป่า ประดับแก้วเขียวขาวสวะสว่าง งามยั่วหว่างต่อต๋า ฮูปนากาจ้อฟ้างามใจ้จา ติดคำแดงปันลมแป๋ง ฮูปนาคีปื๊นฟ้าฟากบ่หันใน ดุจจะดั่งไหวตวงดิน จิ๋วหาลิ้นแลบยอยง ประตู๋โขง ฮูปนาคเกี้ยวบิดรอบเลี้ยวดอกเครือวาน สนสอดกั๋นเกี่ยวกอดกิ่งก้านยอดแก้มใบ ติดคำใสผ่องแผ้ว ปื๊นลวดแก้วเพดานคำ งามประจ๋ำตุ๊กตี้ ลายดอกกี้สูนกั๋น เหมือนเมืองสวรรค์ผาสาทกว้าง ตุ๊กเมื่อลางจมเจยโจ จมเจยสุขสนานเลย บ่ขาดเสียงก๊องเสียงปาดเสียงปิ่นปี่เสียงเป่า ซึ่งสะล้อเล้ากองตุ้ม เสียงปี่จุ่มซอม่วน ดังเล่าล้วนทะเลิงทะลา ในคุ้มปรมราชาธิราช มีสะอาดเย็น มีสละสะอาดเย็นใส ดอกบัวไขกะกาบกั๋น ตังดอกป้านขาวเขียวอ่อน นิรุบลสอน กากอกงามดวงดอกในสละสรี กันทะมีหอมหื่นเป๋นตี้สนุกจื้นเอาใจ๋ ในน้ำใสสะกว้าง ปูป๋าใฝ่อ่างอาสะไหล แหวกกอบัวไหวเตียวต้อง ว่ายคืนล่องสูนกั๋น ผ่อโตผ่อตั๋วหันโดยถี่ ว่ายลิ้วลี้ไปมา มีตังป๋าฝาและป๋ากอ ป๋ากั้งล่อป๋าหลิม ลอยต๋ามหิม สระสะอาด ป๋าข้าวฝาดเฟือนฟอง งามปอมองปอผ่อ คุ้มเต้าพระหน่อพรหมทัตตา มีสวนบุปผาดวงดอกไม้ เขาปลูกไว้ใหญ่ ใหญ่ใหญ่ มีดอกหลายบานแบ่ง งามตุ๊กแห่งอุทยาน พ่องก็บาน พ่องก็หล่น ผู้เปิงสนดูดเกสร เจ้าพระนครตุ๊กแน่ ยุตั้งก๊ากาดขายของ ไพร่เนืองนองหุมหื่น บ้านเมืองจื้นจมบาน ตุ๊กสถานเขตกว้าง อยู่ตั้งสร้างสบายใจ๋ สัมปัตติภัย สัมปัตติภัยไกลไหลล่อง กึ๊ดใค่ได้สมหมาย ส่วนว่าเต้าต๋นบุญภายยศใหญ่ พรหมทัตไทยราชา มีพระธิดาลูกไท้ ฮับว่าได้เจ็ดนางสาว สมเปิงเป่าสะอาด งามดั่งวาดฮูปเลขา เป๋นตี้สิเน่หาใฝ่ฮอย งามจื้นจ้อย เจ็ดธิดาต่างก็มีไว้ยาม ต่างก็มีไว้ยาคืนใหญ่ควรดี เอาใจ๋ใส่ประสงค์หา ยังสามีก๋าซ้อนข้างสืบเจื้อกว้างปงสา พรหมทัตราชาก็ล้ำเปิงเถิงตั๋วเก่า ว่ากูก็แก่เฒ่าค่ำจะลาลง ต๋าก็ฟาง หัวก็หงอก เขี้ยวก็หล่อนออกคอนไหว บ่มีใผสืบเจื้อได้ เต้ามีลูกญิงไว้เจ็ดนางสาว ผิวขาวเปล่าหน้าหนุ่ม เนื้อเกลี้ยงจุ้มจุขิงคน พญาก็มาคะนิงต๋นดูใจ๋ใจ๋ ยามจักใกล้รุ่งรายถีก็มีหั้นแล ปุณาติวะเส ยามเมื่อพระสุริเยแจ้งรุ่ง สายฟ้าปุ้งขึ้นมา ส่วนว่าพญาผู้เป๋นป้อกับนางหนอดเนามาตา ก็หื้อหาเจ็ดธิดามาสู่ในตี้อยู่เจ้าราชา ยามนั้นนา เจ็ดธิดาปี้น้องได้ฟังว่าป้อฮ้องเรียกหา ก็ปากั๋นมาเข้าสู่นบเนะแตบอยู่ไกลปาตา แล้วกล่าวว่าพระตาเหย เป๋นเจ้ากับตังแม่หนอดเนามาตา มีกิจจาสิ่งใดจักกล่าวตู่ข้าน้อมน้าวดาฟัง ขอพระปิตังป้อเจ้าไขบอกเล่าแด่ตาลา ยามนั้นป้อพญาบอกไทย จึ่งกล่าวว่าลูก จึ่งกล่าวว่าสูขึ้นใหญ่อายุได้ 20 ปาย ป้อก็เลี้ยงมาหลายแต่น้อย ใคร่หื้อสูใหญ่น้อยเป๋นกุล ป้อแม่นี้บุญน้อย ลูกจายป๊อยบ่ได้สักคน เพราะกุศลป้อมีบ่กว้าง บ่ได้สร้างบำเพ็งมา เต้ามีแต่สูเจ็ดธิดาปี้น้อง ป้อฮักคิงคองดั่งดวงต๋า บัดนี้ป้อก็ชราเฒ่าแก่ ร่างก๋ายมีแต่อนิจจัง จักอยู่จักยังไปตังหน้า ป้อก็บ่ฮู้ว่าวันใด จักดับจิตใจ๋มรณาต จึ่งใคร่หื้อลูกแก้วราชสิเนหา ตังเจ็ดธิดาลูกป้อได้มีกู้ก่อสามิกา เพื่อจักได้บุตราลูกเต้าสืบแตนเผ่าราชวงศ์ ปกครองแขวงโขงประชาราษฎร์ บ่หื้อได้ขาดวงศา สัตตะทิตาตัสสะวัจนังสุตวาอาหะ เมื่อนั้นเจ็ดธิดาหน่อไทย ก็ก้มกราบไหว้ปาตา ว่าข้าแด่พระปิตาเหย เป๋นเจ้าปกปิ่นเกล้าจอมหัว ข้าลูกก็กั๋วตุ๊กข์เมื่อนา ขอเอากำป้อว่าตุ๊กข์อันแลนา ส่วนว่ากนิษฐานางน้องลา ผู้มีจื้อว่าปิมปา ก็มีกำจ๋าไว้กล่าวว่า ข้าแด่ป้อเต้าจอมหัว ข้าลูกนี้ยังบ่ใคร่ได้ผัวเตื้อเล่า ขออยู่กับป้อเจ้าต๋ามบุญ แม้นว่าปรณะหนุนหื้อข้าจักได้เป๋นดีไปหน้า หากยังมีคงจะได้เป๋นดีดังว่า ขอเอากั๋นตังหน้าเป๋นไปแลป้อเหย โสราจา อันว่าพญาต๋นป้อได้ยินกำลูกลาหนอธิดา ก็มีความโกธาเคืองเกียจนาสมเสียดจังกัง มึงสังและบ่ฟังกำป้อ กูใคร่กึ๊ดก่อหื้อเป๋นดี ป้อยมีวจีตัดก้อมใจ๋ บ่อ่อนน้อมแข็งขัน เหมือนดั่งสมนงพันปี้เจ้านางตังหกนั้นเล่า เปิ้นฟังกำมึงนี้บ่ยำกูสักหน่อย กูเลี้ยงค้อยถนอมแฝงตั้งใจ๋จัดแจ๋งหื้อดี แต่เล่าบ่หื้อได้ตกเปล่าสูญหาย ใคร่ได้ลูกเต้าไว้สืบสายไปหน้า กั๋วตกถอยจ๊าข่มขี บัดนี้มึงนางป้อยมีกำว่าเอาต๋ามกำเวรไปหน้า เป๋นไปมาจากกำไขเถียงกูป้อ มึงนี้หนอบ่ยำกูดีหลี มึงใคร่ได้ผัวบ่ดีก็จักหาหื้อได้ คือจาติเจื้อขี้ไร้คนขอ บ่มีสร้างหลอ เสื้อผ้าขาดนอนต๋ามเคียงกาดและเคียงนา นอนต๋ามสาญาปื๊นเก๊าไม้ กูจักเอาคนตุ๊กข์ไร้หื้อเป๋นสามีกา พญามีความโกธาเกิดก้องจิ่งสั่งเสนา ไปป่าวฮ้องบอกคนเมืองหื้อเขานั้นเนืองปากั๋นมาสู่ตังหมู่เต้าและจุมขุนแสน เขาก็ปากั๋นมาดักตะปากั๋นแดนกับกั้งลุไล่ถังมาต๋าม เถิงหอคำเต้าไทยต๋นเป๋นใหญ่ปาราณสี เขาก็มีกำจ๋าดีไหว้วาดกับพระบาทเต้าราจา ว่าข้าแด่โสมติเตวาเป๋นเจ้าพระจอมเจื้องเงากษัตรา มีกิจจะสั่งและมาฮ้องป่าวบอกกล่าวหื้อตูมานี้จา เมื่อนั้นพรหมทัตพญาต๋นใหญ่หันเสนาไว้ตูลสา จึงกล่าวว่าดูราเสนาเหย ก้าอันมาอยู่สุมกั๋น กูมีกำฝันใฝ่หื้อสูได้เรียกร้องมาหา ยังจายตุ๊กตาผู้ถอยจาดเสื้อผ้าย้อยปุดเขินหลัง ทรงวัตถังขาดย้อย จุ่มเป๋นหนุ่มน้อยหื้อเรียกมาหา กูหากกั๋นกูหันเปิงต๋า จักเอามาเป๋นผัวลูกนางลูกหล้า หื้อมาซ้อนผ้าแห่งมันนา หื้อสูปากั๋นไปหารีบอาชญา ถีบไวๆ หื้อด่วนตันใจ๋ กูเต้าเป๋นก๋านเร่งเฮาตันต๋า ส่วนเสนาก็มาเขียนหนังสือบอกแต่งหื้อคนออกสัญญา หายังจายตุ๊กตามาตุกตี้ เสียงกลองมีนันเนือง พับตั๋วเมืองเขตห้องปาราณสี เตดต้องแขวงคง อาชญาพระองค์ปกเป่า หื้อตุ๊กตาบ่าวตังหลาย หื้อปากั๋นไปถวายตั๋วรีบ อาชญาถีบจ๋ำจง ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา รัตนมณี กุมารมดส้มก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ก็ได้สดับฮับฟังพระธรรมเตสนา รัตนมณี กุมารมดส้ม จบไปแหมต๋อนนึ่ง อันเป๋นต๋อนตี้ 8 เรื่องราวในวันนี้ หลังจากตี้โพธิสัตว์เจ้าได้ไปขอซื้อไก่กับป้อเสี่ยว หลังจากตี้ว่าทีแรกจะเอาไก่นั้นน่ะมาต้มเลี้ยงกิ๋น เลี้ยงกั๋นกิ๋น สู่กั๋นกิ๋น ต๋ามธรรมเนียมนี่เนาะ ตี้ไปมาหาสู่ เลี้ยงข้าวเลี้ยงน้ำ ก็ปรากฏว่าป้อเสี่ยวได้ยินไก่อู้กั๋นกับลูก ไก่อู้กั๋นกับลูกกับเต้า สั่งเสียสั่งลา โพธิสัตว์เจ้าก็อินดูไก่สอง ไก่แม่ลูก แล้วก็พอดีแม่ไก่ก็บอกหื้อลูกว่ามีคำฝังใก้ๆ เก๊าบักจุมปูหั้น 700,000 คำก่อน ด้วยความอินดู โพธิสัตว์เจ้าก็เลยขอซื้อไก่จากป้อเสี่ยว จากคำ 1 บาทขึ้นไป ขึ้นไปจ๋นเถิง 500 ป้อเสี่ยวก็บ่ใค่ยอมขาย บ่ก้องเถิง 500 ต๋าลุกโพลงล่ะ ความโลภความหยังเกิดขึ้น ก็ตกลง พอตกลงเสร็จ โพธิสัตว์เจ้าก็ถามแม่ไก่ว่า คำอยู่ตี้ไหนก่อ จะไปขุดเอามาหื้อเป๋นก้าไถ่ตั๋วสูเจ้าเขา แม่ไก่ก็ก้มกราบตี๋น แล้วก็บอกหื้อโพธิสัตว์เจ้า โพธิสัตว์เจ้ารัตนมณีก็เอาเสียมมาขุดฮิมเก๊าบักจุมปู ขุดไปขุดไปสักสองสามเตื้อก็ไปเจอขุมคำพอดี ก็เลยขนเอามาหื้อป้อเสี่ยว ป้อเสี่ยวก็ปากั๋นขนขึ้นไว้บนเฮือนจ๋นโอ้ เสาเฮือนป้อเซิ่งคำ และจากนั้นก็ป่อยแม่ไก่ลูกไก่หื้อเป๋นอิสระเสรีเข้าป่าไป จะไปปิ๊กออกมาเน่อ เปิ้นจะผกจะยิงจะฆ่าสู หื้อสูไปอยู่อิสระเสรีต๋ามในป่าปู๊นเต๊อะ ไก่ก็ปาลูกเข้าป่าไปจ๋นกระทั่งกลับก๋ายเป๋นไก่ป่ามาเถิงปัจจุบันนี้ เมื่อโพธิสัตว์เจ้าเอาคำเอาหยังหื้อกับอันป้อเสี่ยวแล้ว ตี้เหลือก็ปอได้พ่อง ก็ปิ๊กไปสู่บ้านของป้อบุญธรรมโอสกี ก็อู้จ๋ากั๋นไปต๋ามภาษาป้อลูก อยู่มาวันนึ่ง กึ๊ดว่า เออ นี่จะได้ อยู่ไปอยู่ไปก็โลกมนุษย์มันมีหยังเที่ยงแท้แน่นอน เป๋นอนิจจัง บ่เตี้ยงบ่มั่น ก็เลยใค่ไปแอ่ว ไปป๋ำเป็งภาวนา อย่างก้าอยู่ต๋ามป่าต๋ามเขา ก็เลยก้อยขอลาป้อบุญธรรม แล้วก็ออกบ้านออกจองไป ค่ำไหนก็นอนหั้น กิ๋นหัวหมากหลากไม้ไป ฟังเสียงนก เสียงหนู เสียงก๋า เสียงไก่ เสียงกบ เสียงเขียดร่ำร้องไป จ๋นอยู่ในป่า ย้อนกล่าวเถิงมีเมืองเมืองนึ่ง พญาเจ้าเมืองมีลูกสาวเจ็ดคนตวยกั๋น บ่มีลูกบ่าวสักคน ก็มาหวนกึ๊ดเถิงว่า เออ เนี่ยจะใดไปหน้าไปต๋า ก็จะบ่มีใผมาสืบบ้านแตนเมือง ก็เลยฮ้องลูกตึงเจ็ดคนมา เปื้อจะเซาะกู้เซาะกิม ลูกสาวตึงเจ็ดคนมาก็ซ้ำ ตึงหกคนแรกตกลงกะ คนหล้าบ่ใค่ได้ ใค่อยู่อุปถัมภ์อุปัฏฐากป้อ ดูแลแม่ เออ แตนตี้ป้อพญาเจ้าเมืองจะยินดีตี้ขา ซ้ำโขดหื้อลูกสาวคนหล้าว่า มึงใค่ได้ผัวบ่งามบ่ดีกา มึงบ่ฟังกำป้อกำแม่กา อี้เนาะ อั้นก็ได้เป๋นความประสงค์มึง อั้นจะป้อมึงจะหื้อได้ผัวก่อนเปิ้น แต่บ่ใจ้เป๋นคนดีเน่อ จะไปเซาะตุ๊กตะคนตุ๊กข์คนยากมาหื้ออยู่ ก็เลยหื้อเหล่าเสนาอำมาตย์ไปปกไปเป่า เปื้อไปขอ ไปฮ้องเอาหมู่คนตุ๊กตะตังหลาย เข้าสู่บ้านสู่เมือง เปื้อตี้จะหื้อลูกสาวเลือก เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ขอปลูกวางไว้แต่เพียงเต้าอี้ก่อน จุ่มเสียงก็บ่ใค่ปกติ วันนี้ไมค์ก็บ่ใค่เป๋นใจ๋เน่อ อู้ไปอู้ไป หายไปหายไป บ่ฮู้มันเป๋นจาใด ต้องคอยถอดเสียบ ถอดเสียบอยู่ตลอด ต๊ายรายก๋านวันนี้ก่อนตี้จะหมดเวลา ตุ๊ลุงก็ขอประกาศประชาสัมพันธ์ข่าวสารงานบุญกุศลหื้อกับญาติโยมตังหลายได้ฮับทราบเน่อ ในวันตี้ 8 พฤศจิกายนตี้จะเถิงนี้ เจื้อเจิญเจริญปอน ร่วมงานทำบุญตอดผ้าป่าสามัคคีตี้สำนักงานข่วงมูลนิธิครูบา ใก้ๆ กับอนุสาวรีย์ต้านครูบาตี้ห้วยแก้ว เปิ้นจะมีงานทำบุญตอดผ้าป่าเปื้อสมทบทุนซื้อกระเบื้องมุงหอ มุงโฮงหลวงครูบา ตี้เปิ้นแป๋งกั๋นตี้หั้นนะ ก็เจิญไปฮ่วมกั๋นเน่อ แล้วก็วันตี้ 9 ก็เป๋นวันครบรอบวันลงจอบแรก วันเริ่มสร้างหนตางขึ้นสู่พระบรมธาตุเจ้าดอยสุเตพ เปิ้นก็จะมีงานทำบุญ โดยก๋องทุนหมู่บ้านห้วยแก้ว ศรัทธาห้วยแก้ว ศรัทธาวัดศรีโสดา ร่วมกับญาติโยมศรัทธาตังหลายเน่อ ตี้ลานอนุสาวรีย์ครูบา เมื่อเจ๊าก็มีก๋านทำบุญตักบาตร นิมนต์พระเจ้าพระสงฆ์โปรดเมตตาฮับทักษิณาตาน อุทิศกุศลหื้อต้านครูบา ก็ขอเจื้อเจิญเจริญปอนญาติโยมไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ แล้วก็ขอเจิญฮ่วมงานทำบุญตอดกฐินสามัคคี ตี้วัดวังสิงห์คำ ในวันอาทิตย์ตี้ 4 พฤศจิกายน เวลาประมาณบ่ายโมงเน่อ ต้านใดจะร่วมบุญกุศลก็เจริญปอนเจิญมาฮ่วมบุญกุศลตวยกั๋น หรือจะร่วมบริจาคสมทบตอดกฐินเป๋นก๋องเป๋นก๋องดังตี้ตุ๊ลุงได้บอก ก๋องละ 299 บาท ต้านใดมีเจตนาใค่ฮ่วมบุญก็เจริญปอนเจิญได้เน่อ ก็มีหลายทูตหลายคนมาฮ่วมกิ๋นฮ่วมตานตวย ขอขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ ต๊ายรายก๋านวันนี้แหมประมาณ 3-4 นาที ก็จะได้เปิดหน้าไมค์หื้อญาติโยมตังหลายตี้ฟังอยู่ ได้โทรศัพท์แจ้งผลก๋านฮับฟังเข้ามา รายงานผลหรือจะร่วมโมทนาบุญจาใดก็โทรเข้ามาได้เน่อ 081 783 6540 ใผฟังอยู่ตี้ไหนตางใด อากาศหนาวก่อ เมื่อเจ๊านี้เยียะหยังกิ๋น โทรศัพท์เข้ามาอู้เอ่ยกั๋น เปื้อฮับสิ่งตี้ดีในยามเจ๊า ตื่นเจ๊ามาได้ฮับได้อู้ได้จ๋า ก็จะได้มีความสุขเน่อ ขอใผจะอู้ตวยก็โทรเข้ามาได้เวลานี้ บ่ฮู้ว่าสัญญาณมันจะไปตางลำปางจะฟังได้ก่อ กู้เตื้อนี้ไปเถิงแถวลำปางปู๊น ต๋อนนี้บ่ฮู้ว่าฮับได้ก่อ เจริญปอน แม่อ่อนชัดเจนเนาะ ขอบคุณเน่อ แม่อ่อนรายงานตั๋วเข้ามาแล้ว สัญญาณชัดเจนดี ขออนุโมทนาขอบคุณเน่อ ตี้อื่นละมีพ่องก่อ แม่จันดีว่าจาใด ไม่มีฝนเลย เงียบปิ้ง บ่มี บ้านเปิ้นบ้าน บ่ใจ้เหมือนบ้านตั๋วเก่า ตางปู๊นบ่ได้ก็ฝนตก อันนั้นจุ่มเย็นเกิน นี่บ่มีฝน ดักปิ้ง แห้งแกกแดก ตะวาก็แห้งแกกแดก เป่งลึกเป่งลึก ไม่มี วังสิงห์คำบ่มี วังสิงห์คำบ่มี ขันตั้งมันบ่เติงมันก็อะกะ ขาดๆ หายๆ พ่องอะกะ ถ้าขันตั้งมันเติงมันก็เลยเป่ง ไมค์มันใค่โละละ มันใค่ได้เจ้าของ ไมค์บ่ใค่ดี เตศไปเตศไปโฮ้งนะ ขีดมันลง ลง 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 เดี๋ยวก็ต้องถอดเสียบตี้มันขลกขลก ต้องเสียบไมค์ ขอบคุณหลายๆ เน่อ เจริญปอนเน่อ โยมได้โทรเข้ามา เสียงมันขาดๆ หายๆ ก็คงจะต้องเช็คเครื่องใหม่ละ เพราะว่าเครื่องมันเมิน บางเตื้อเตศไปเตศไปหายไปโฮ้งนะ ระดับเสียงมันจะลดลง ลดลง ลดลง ต้องถอดแล้วก็เสียบเข้าไปให้ใหม่ เอาละเนาะ มีสามสี่สาย ดีกว่าบ่มีสักสาย เสียงตุ๊ลุงก็แหบไปแหบไปละ วันนี้ก็ขอนำรายการจากไปก่อน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง